మన ఫ్రెండల్లే ఇవాళ ఖచ్చితంగా మేము మ్యాచ్ గెలుస్తాం. ఎందుకంటే మా ఓనర్ గారు ఒక్క తిట్టింది మొన్న ఆడపోతే. నేను ఫామ్లో ఉన్నా, మొన్న కూడా ఫామ్లో ఉన్నా. కేన్ బాబా గారు బాగా సపోర్ట్ ఇస్తాను. ఇక మనిషి గురించి చెప్పాలంటే వాడిని మేము సాగుతాను. వాడు ఏం బీకాడు అయినా వాడిని తీసుకుంటాను. ఎవరు నేను లక్ష్మణ్ గారు బుద్ధి చేయకుండా మంచిగా ఆడాలని వాడు ఆడతానని కోరుకుంటాను. ఇక మా బౌలర్ విషయం కొత్త పోరుడు నటరాజన్ గారు బాగానే యాక్కర్లు ఎత్తాడు. రషీద్ గారు బాగానే ఆడతాడు. ఈ ఫీల్డింగ్ ఒక్కడే మాది బాధ, అది కూడా బాగానే నేర్చుకున్నాం. ఇవాళ హాఫ్ సెంచరీ చేసేపోతా, లేకపోతే నాకు తిండి మంచిగా ఉండదు మా ఇంట్లో. నేను గ్రౌండ్లోనే ఉంటా ఆఖరికి. ఖచ్చితంగా మ్యాచ్ గెలిచేపోతా. ఈసారి మ్యాచ్ గెలుతా, కప్పు గెలుతా. ఇట్లేసి ఆరెంజ్ ఆర్మీని నిలబెడతా. ఇక మా దాంట్లో భువనేశ్వర్కి చిన్న దెబ్బ తాకింది, అదొక్కటే బాధ. ఇక అయినా ఇంకా మేము బాగా గట్టిగానే ఉన్నాం. ఈ ఒక్క మ్యాచ్ మాకు ఛాన్స్ ఇవ్వలేదు, మేము గెలుస్తాం. డ్రీమ్11 నన్ను బెస్టో కానీ, కేన్ మామ కానీ, రషీద్ కానీ పెట్టుళ్ళు డబ్బులు వస్తాయి ఫ్యాన్స్కి. ఇంకా చెప్పాలంటే ఈ మ్యాచ్ గెలిచిపోతా. జై ఆరెంజ్ ఆర్మీ. సో ఫ్రెండ్స్, వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోస్ కోసం బెల్ ఐకాన్ కొట్టండి.